ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، މިއަދުގެ ޕްރެސް ކޮންފަރެންސްގަ އަޅުގަނޑު ހަމަ މި ފޯކަސް ކޮށްލާނީ ބާޒާރުގެ އަގުތަކުގެ ކަންތަކުގަ ނުވަތަ މިހާރު ހަނގުރާމަ މިވަގުތަށް މި ހުއްޓުނު ވާހަކަ ހަބަރުތަކުގަ އުޅެނީ. މި ނަމަވެސް އަޅުގަނޑުމެން ކުރަމުން މިއަންނަ މަސައްކަތްތަކުގެ ތެރޭގަ އިއްޔެ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ބޮޑަށް ކްރައިސިސް ކޮމިޓީގެ ފަރާތުން ޕްރެސްއެއް ދެވިފަ އިއްޔެ އޮއްވަ އަނެއްކާ މިއަދު މި އަޅުގަނޑު މިނިސްޓްރީގެ މަސައްކަތުގެ ޕްރެސްއެއް މި ދެނީ. އެހެންވީމަ، ދާދި އެއްވާހަކަތަކެއް ހުންނާނެ ބާޒާރުގެ އަގުތަކުގެ ކަންތައް ދައްކަން. އިނގޭތޯ؟ އެހެންނަމަވެސް، މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ހަމަ ދެ ވާހަކައެއް، ތިން ވާހަކައެއް މިއޮތީ. އޭގެ ތެރޭގަ މި އަޅުގަނޑު ދެންނެވިން އިއްޔެގެ އެލްޕީޖީގެ ސްޓޮކް ރޭގަ، ޝިޕްމަންޓް ރޭގަ އަންނާނެ ވާހަކަ. އެއީ ކައްކާ ގޭސް، އެސްޓީއޯ އަދި ވިލާގެ ޝިޕްމަންޓް ރޭގަ އައިސް ހުރި ކަމަށް، އެސްޓީއޯގެ ޝިޕްމަންޓް ހަމަ ގައިމުވެސް ރޭގަ އައިސް ހުރި ކަމަށް އެސްޓީއޯގެ މެނޭޖިން ޑައިރެކްޓަރު މިއަދު ހެނދުނު އަޅުގަނޑަށް ޔަގީން ކޮށްދިން. އެހެންވީމަ، އެ ރޭގަ އަޅުގަނޑު ދެންނެވި ވާހަކަ އެއީ. އެހެންވީމަ، ސްޓޮކްގެ ނުވަތަ ލިބުމުގެ އެއްވެސް ދައްޗެއް ނޯންނާނެކަން ހަމަ މިވަގުތު އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި ސިލޯނުގަ އިއްޔެ އަޅުގަނޑު ދެންނެވި ސްރީލަންކާގަ ގާތްގަނޑަކަށް 4000 ކޮންޓޭނަ ތާށިވެފަ އެބަ ހުރިކަން އިއްޔެ އަޅުގަނޑު ދެންނެވި. މިއަދު ހެނދުނު އަޅުގަނޑަށް ލިބުނު ފިގަރަކީ 4200 ކޮންޓޭނަ ކޮލަމްބޯގަ އެބަހުރިކަން ސްޓަކްވެފަ. އިނގޭތޯ؟ ނުވަތަ އައުމުގެ މަގުމަތީގަ. އަބަދުވެސް އަންނަމުން ދަނީ. އެހެންނަމަވެސް މިވަގުތު ކޮލަމްބޯގަ 4200 ކޮންޓޭނަ އެބަހުރިކަން. ދެން މީގެ ތެރެއިން މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓުން ވިޔަފާރިވެރިންނާ އެއްކޮށް، އިމްޕޯޓް ކުރައްވާ ފަރާތްތަކާ އެއްކޮށް ކުރާ މަސައްކަތުގެ ތެރެއިން މާލެ ވިޔަފާރި ބަނދަރަށް އަންނަ ދަތިތަކާ އަދި އިމްޕޯޓް ކުރުމުގަ މިސާލަކަށް ސްރީލަންކާގަ ވަކި ވައްތަރެއްގެ މުދާ މަޑުޖެހި ގިނަ ދުވަސް ވީމަ، ބާޒާރަށް އޭގެ ސަބަބުން އަންނަ މި ގޮންޖެހުންތައް ހައްލުކުރުމުގެ ގޮތުން ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން އެދަނީ. އެގޮތަށް މި މަސައްކަތް ކުރުމުގެ ތެރޭގަ މިނިސްޓްރީން މިއަދު ހެނދުނު މި ވިދާޅުވީ ދެ ޕްރޮޑަކްޓެއް ތަންކޮޅެއް އަވަސް ކުރަން ބާޒާރުން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް ކޮށްފަ އެބަ އަންނަ. އިނގޭތޯ؟ އެހެންވީމަ އެ ދެ ބާވަތްވެސް މި އަޅުގަނޑު މިގެންދަނީ އަވަސް ކުރަމުން. އޭގެ ތެރޭގަ ހަމަ އެސެންޝަލް އައިޓަމްސްގެ ތެރޭގަ ހިމެނޭ، މާނަޔަކީ 164 ބާވަތެއްގެ މުދަލުގެ ތެރޭގަ، އައިޓަމްސްގެ ތެރޭގަ ހިމެނޭ ދެ ބާވަތެއް ވީމަ، ވަރަށް ބޮޑަށް އެ މުދާ ގެނައުމުގެ މި މާނަޔަކީ އެހެން ކަންތައްތަކަށްވުރެ ބޮޑަށް ޕްރަޔޮރިޓީ އެބަ ދެމޭ. އޭގެ ތެރޭގަ ދެން މާކެޓުގެ ހުހެއް ނުވޭ. އެހެންނަމަވެސް ހުސްވާންވާއިރަށް، ހުސްވިޔަ ނުދީ، އެކަން ކުރުމަށްޓަކާ މި އައިޓަމްސްތައް ލިބޭނެ ކަން ކަށަވަރު ކުރުމަށްޓަކާ އަޅުގަނޑު މިކަން މި ކުރަނީ، އަޅުގަނޑުމެން މިކަން މި ކުރަނީ. އޭގެ ތެރޭގަ މި މިނިސްޓްރީ މައުލޫމާތު ދެއްވި ގޮތުގަ މިއުޅޭ ދެ ޕްރޮޑަކްޓަކީ ސަންފްލާވާ އޮއިލްއާ މިލްކާ. އެއީ އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވާލި ސަބަބަކީ އެއްވެސް އެއްޗެއް ހުސްވިޔަ ނުދީ ކުރާ މަސައްކަތުގެ މުހިއްމުކަން ދަންނަވާލަން ވެގެން. ހުހެއް ނުވާނެ އިރާދަކުރެއްވިޔާ. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ އިއްޔެވެސް މީޑިއާއިން އަޅުގަނޑު ކުރެން ސާފުކުރަން ބޭނުންވި އެއްޗެއް ހުސްނުވާނެކަން ޔަގީން ކުރަނީ ކޮން ގޮތަކަށްތޯ؟ އެހެންވީމަ އެއަށް ޖަވާބެއް އެރުވުމުގެ ގޮތުން އަޅުގަނޑު މި ވާހަކަ މި ދެންނެވީ. އެހެންވީމަ އެކަން ނޫސްވެރިން ވެސް ހަމަ ވިސްނުންފުޅުގަ ބައިންދާލަ ދެއްވުން އެދެން. އަޅުގަނޑު ހަމަ ކޯޝަން މި ކޮށްލާ ސަބަބަކީ އަޅުން މި އެއްވެސް ވަރަކަށް އައިޓަމްއެއް ހުސްވި ވާހަކައެއް ނުވަތަ ހުސްވާން އުޅޭ ވާހަކައެއް ދެންނެވުމުގެ ބަދަލުގަ ހުސްވާން ދިމާ ނުވާ ސަބަބު ކިޔާދިނުން އަޅުގަނޑުގެ ޕޮއިންޓަކީ. ކިހިނެއްކަން ސަރުކާރުން މި މަސައްކަތް ކުރަނީ. ހަމަ އެއަށް ޖަވާބެއް އެރުވުން. އިނގޭތޯ؟ އެގޮތުން ގާތްގަނޑަކަށް މިހާރު ވެސް ވިޔަފާރިވެރިން އެދިވަޑައިގެންފަ އެބަ އޮތް 80 ކޮންޓޭނަރެއް އަވަސް ކޮށްދޭން ބާޒާރުގަ. އިނގޭތޯ؟ އެހެންވީމަ، މި ކޮލަމްބޯގެ މި އެޑްމިނިސްޓްރޭޝަން ނުވަތަ ކޮލަމްބޯގެ ޕޯޓް އެޑްމިނިސްޓްރޭޝަން މި ދެންނެވީ. އަޅުގަނޑުމެންގެ ވިޔަފާރި ބަނދަރާ މި އަދި އަޅުގަނޑުމެންގެ ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން ފޮރިން މިނިސްޓްރީއާ ގުޅިގެން މިކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ މި މުދާ ރާއްޖެއަށް އަބަދުވެސް މި ހުންނަނީ އައިސް އައިސް. ދެން އިއްޔެ ނޫސްވެރިން އެއްސެވި ސުވާލަކީ، މި ބަނދަރުގެ ކޮންޖެޝަން މައްސަލަ ނޫންހޭ މިއޮތީ. އަޅުގަނޑު ދެން އެޔަށް އިއްޔެ ޖަވާބު އެރުވިން. އާދެ، އަޅުގަނޑުމެން އެކަން ފާހަގަ ކުރެވޭތާ ވަރަށް ދުވަސް ވެއްޖެކަން އަދި މި ސަރުކާރު އައިރުވެސް އެ ހާލަތު އޮތީ އެގޮތަށްކަން. އެހެން ނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފަހުން ދެއްވި ރިޔާސީ ބަޔާނުގެ އެމަނިކުފާނު ވަނީ، މާލޭ ވިޔަފާރި ބަނދަރު ތިލަފުއްޓަށް ބަދަލު ކުރަން ނިންމެވިކަން އިއުލާން ކުރައްވާފަ. އެހެންވީމަ، 2027 ނޮވެމްބަރަށް ދާއިރުގެ އިރާދަކުރެއްވިޔާ، އާ ބަނދަރެއް ތިލަފުށިން ލިބޭނެކަން އެއީ ރައީސް މި އިއުލާން ކުރައްވާފަ އޮތް އޮތުމަކީ. އެހެންވީމަ، ވަރަށް ތާރީހީ ބޮޑު މައްސަލައެއް މި، އެތައް ޒަމާނެއްވީ ބޮޑު މައްސަލައަކަށް އިރާދަކުރެއްވިޔާ އެ ހައްލު އެ އަންނަނީ ލިބެމުން. އެހެންވީމަ، މީ ފެއްޓުމުގެ ގޮތުން އަޅުން ދަންނަވާލަން ހުރި ބައެއް ވާހަކަތައް. ދެން، މީގެ އިތުރަށް އަޅުން ހީވަނީ ތިބޭފުޅުން ކުރައްވާ ސުވާލުގެ އަލީގެ ޖަވާބު އަރުވަމުން ދާނެ. ކޮންމެ ބޭފުޅުން ދެ ސުވާލު ކޮށްދެއްވުމަށް އެދެން. ޝުކުރިއްޔާ. އަން ޝިފްނާ އިނގޭތޯ ޕީއެސްއެމް ނިއުސް. މި ހަނގުރާމަޔާ ގުޅިގެން މި އަސާސީ ބައެއް ކާބޯތަކެތި ގެނައުމަށްޓަކާ މި އޮލްޓަނޭޓިވް ބައެއް މާކެޓްތައް މި ހޯދުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް ވަޒީރު ކުރިން ވިދާޅުވެފަ ވަނީ. ކޮބާތޯ، މި އޮލްޓަނޭޓިވް މާކެޓްތައް ދެމެހެއްޓުމަށްޓަކާ ސަރުކާރުން ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ކުރާނެތޯ؟ ދެން މިހާތަނަށް އައިއިރުގަ ކިހާ މި ގައުމަކާ އެކީގަ މިގޮތަށް އަލްޓަނޭޓިވް މާކެޓް ހޯދުމަށް މި ކުރަމުންދާ މަސައްކަތްތަކުގަ، ކިތައް ގައުމާ އެކީގަ މިހެން މަޝްވަރާ ކުރެވިފަ ވޭތޯ؟ ދެން ދެވަނަ ސުވާލަކީ، މި އަހަރަކީ މި އުފެއްދުންތެރިކަމުގެ އަހަރުގެ ގޮތުގަ ފާހަގަކުރުމަށް ސަރުކާރުން މިވަނީ ނިންމަވާފަ. ކޮބާތޯ، އުފެއްދުންތެރިކަމުގެ އަހަރުގެ ގޮތުގަ މި އުފެއްދުންތެރިކަމުގެ މައުރަޒް ބޭއްވުމުގެ އިތުރުން ދެން، މި ކޮންކޮން މަސައްކަތްތަކެއްތޯ އިތުރަށް މި ރާވާލެވިފަ މިވަނީ؟ ތިން ސުވާލެއް ތި ކުރެއްވީ ދެއްތޯ؟ މި އެއް ސުވާލަކީ އޯލްޓަނޭޓިވް މާކެޓްސް ނުވަތަ ދުނިޔޭގެ އެއް މާކެޓަކުން ގެންނަ މުދަލެއް ހުސްވާ ކަމަށް ވަންޏާ ނުވަތަ މި ގެނައުމުގެ ދައްޗެއް ދިމާވާ ކަމަށް ވަންޏާ އެ މުދާ ގެންނާނެ އެހެން މާކެޓެއް ހޯދިފައި އެބައޮތްތޯ؟ މި އަޅުގަނޑު މިއަންނަނީ ހަމަ މީގެ ސާޅީހަކަށް ދުވަސް ކުރިން ހަނގުރާމަ ފެށުނު ހިސާބުން ފެށިގެން މި ވާހަކަ ދައްކަމުން މިއަންނަނީ. އިރާދަ ކުރެއްވިޔާ ވަރަށް ބޮޑެތި ކުރިއެރުންތައް ލިބިފައި ހުރި. އިއްޔެގެ ކްރައިސިސް ކޮމިޓީގެ ޕްރެސް ކޮންފަރެންސްގައި ވެސް މި ވާހަކަ މި ވަރަށް ތަފްސީލުކޮށް އަޅުގަނޑުމެން ކިޔާދިނީ. ދެން މީގެ އިތުރަށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑު އަބަދުވެސް ހަމަ ތަކުރާރުކޮށް ދައްކާ ވާހަކައެއް މީ އަޅުގަނޑުމެންނަށް މި ބައިލެޓަރަލް ބައެއްކަހަލަ ޓްރޭޑް އެރޭންޖްމަންޓްތައް ހެދިފަ ހުރި ގައުމުތައް އެބަހުއްޓޭ މިހާރު ވެސް. އިނގޭތޯ؟ މިސާލަކަށް ހަމައެކަނި މިޑްލް އީސްޓުން މި އަންނަ މުދަލެއް ނޫން. އެހެން ނަމަވެސް ރާއްޖޭގެ މި އުފުއްލާ ވިޔަފާރީގެ ޓްރެފިކުގެ ގާތްގަނޑަކަށް ޕެސެންޖަ ޓްރެފިކަށް ބަލާފިކަމަށް ވަންޏާ ޓޫރިޒަމްގެ 35%އާ 40%ގެ އަދަދެއް މި އަންނަނީ، މިޑްލް އީސްޓަން ކެރިއާސް މެދުވެރިކޮށް މި އަންނަނީ. މިސާލަކަށް އެމިރޭޓްސް، ގަތަރު ކަހަލަ އެއާލައިންސްތައް މެދުވެރިކޮށް. އެހެންވީމަ، ރިސޯޓްތައް މި ވަރަށް ބޮޑަށް ރާއްޖޭގަ މި ޕްރީމިއަމް ޓުއަރިޒަމް ހާއްސަކޮށް، އުފެދިފައި އިންއިރުގަ ވަރަށް މި އަގުބޮޑު ސާމާނުތަކުން ފެށިގެން ގޮސް އާދައިގެ އައިޓަމްތަކާ ދޭތެރޭގެ މި ރޭންޖުގެ ހިމެނޭ ހުރިހާ ބާވަތެއްގެ މުދާ ގާތްގަނޑަކަށް މި އޭގެ ވަރަށް ބޮޑު ޕަސެންޓެއް މި އަންނަނީ މިޑްލް އީސްޓުން. ދުބާއީ ކަހަލަ ތަންތަނުން މި އަންނަނީ. އަންނައިރުގަ މި އެތާނގަ ހަނގުރާމަ ފެށުނީ. އެހެންވީމަ، އެތާނގަ ހަނގުރާމަ ފެށުނީމަ އަންނަ ޑިފިކަލްޓީތަކެއް އަންނާނެ، ދަތިތަކެއް އަންނާނެ، ކަނޑުމަގުން ވެސް، ވައިގެ މަގުން ވެސް. ވައިގެ މަގުން ދަތުރުކުރާ މަތިންދާ ބޯޓުތަކަށް ހަމަ ކުއްލިއަކަށް ހުއްޓާލި، ހުއްޓާލީމަ ކޮންމެ ގޮތެއް ވެސް އެ މުދާ މި ގެނައުމުގަ އަންނާނެ ނޫންތޯ ދައްޗެއް. އެހެންވީމަ، ސަރުކާރުން ރައީސް އުފެއްދެވި ކްރައިސިސް ކޮމިޓީ، މި ވަރަށް ފުޅާ ދާއިރާއެއްގެ މަޝްވަރާ ކޮށްގެން އަދި ސަރުކާރުގެ ކަމާ ގުޅުން ހުރި މިނިސްޓްރީތައް، މިސާލަކަށް ފޮރިން މިނިސްޓްރީއާ އިކޮނޮމިކް މިނިސްޓްރީ ގުޅިގެން ދެން އޯލްޓަނޭޓިވް މާކެޓްސްތައް މި ހޯދުމުގެ މަސައްކަތް ކުރިން ވެސް މި މަސައްކަތްތަކެއް ކުރެވޭ. މިސާލަކަށް މި އަޅުގަނޑުމެން ސަރުކާރަށް އައުމަށްފަހު ތުރުކީއާ އެއްކޮށް ޕްރިފަރެންޝަލް ޓްރޭޑް އެގްރިމަންޓެއް މި ސޮއި ކޮށްފަ އޮންނާނެ. ޕީޓީއޭއެއްގަ. އިނގޭތޯ؟ މި އެހެން ނަމަވެސް މި އެ ލެޓާ އޮފް އެކްސްޗޭންޖް އެންމެ ފުރަތަމަ ދިޔައީ އެ މުދާ، މި ބޭނުންވެއްޖެ ހާލަތެއްގަ ގެނެވޭ ގޮތަށް. މިހާރުވެސް އެބަ ގެނޭ މުދާ. އިނގޭތޯ؟ އެހެން ނަމަވެސް އެއަށްވުރެ މި ޔަގީންކަން ބޮޑު ގޮތެއްގަ ބޭނުން ވެއްޖެ ހާލަތެއްގަ، އެފަދަ ހާލަތެއް އައިސްޔާ ގެންނަ އެރޭންޖްމަންޓްތަކެއް ހެދިފަ އޮތީ. މިވަގުތު ވެސް އެބައޮތް. އެހެން ނަމަވެސް ތުރުކީން ވެސް މިސާލަކަށް މި އުދުހޭ މި ފްލައިޓްސް އޮޕަރޭޓް ކުރާއިރުގަ މި ކަނޑުމަގުން ގެނައުމުގެ ދައްޗެއް އޮތަސް ފްލައިޓު ގެންނަ އަގު ވެސް ބޮޑުވޭ. އިނގޭތޯ؟ ކަނޑުމަގުން ގެންނަ ދަތި އެބައޮތް. އަނެއް މިސާލަކަށް މި ހޮރްމޫޒް ނޫނީ އެ ހިސާބުގަނޑު ކަނޑުއޮޅިތަކުން ދަތުރު ކުރާއިރު. އިނގޭތޯ؟ އެހެންވީމަ، މި އެއްގައުމު ނުވަތަ ދެގައުމު ތިން ގައުމަކަށް ވެސް ޑިޕެންޑް ވެގެން ވާކަށް ނޯންނާނެ ނޫންތޯ؟ ދެން މިއާ އެކުގަ މި އަޅުގަނޑުމެންގެ އެ ފްރީ ޓްރޭޑް އެގްރިމަންޓް ހެދިފަ މިއޮތީ ޗައިނާއާ އެއްކޮށް، އެފްޓީއޭ ޕާޓްނަރަކީ ޗައިނާ. ދެން އެންމެ ގާތުން މިއޮތީ އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާ މިއޮތީ. ހަމަ ވަރަށް ގިނަ ވިޔަފާރީގެ މި މުދާ އެންމެ ގިނަ އަދަދަކަށް ގެންނަނީ ހަމަ މި އިންޑިއާއިން. ދެން މި ޓްރޭޑަށް ބަލާކަމަށް ވަންޏާ އެންމެ ގިނަ އަދަދަކަށް މުދާ އަންނަނީ ދުބާއި މެދުވެރިކޮށް. މި ފަހަކަށް އައިސް މާކެޓް ޑައިވާސިފައި ވެގެން ގޮސް ޗައިނާއިން ވަރަށް ގިނަ އަދަދެއްގެ މުދާ އެބަ ގެނޭ. މިސާލަކަށް މި ޑިއުޓީ ނުނަގާ ޗައިނާއިން މުދާ ގެނެވޭ އިންތިޒާމް ހަމަޖެހިފަ އޮތީމަ އެބަ އާދޭ ޗައިނާއިން ވެސް މުދާ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ދެންނެވި މިސާލަކަށް ސިމެންތި. ސިމެންތީގަ އިއްޔެ ކްރައިސިސް ކޮމިޓީގަ އަޅުގަނޑު ދެންނެވި މި ސިމެންތި ގެންނަން ރާއްޖޭގަ އެއްވެސް ދައްޗެއް އައިއްސި ކަމަށް ވަންޏާ، ނުވަތަ އަގުބޮޑުވާނެ ހާލަތެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާ، ސަޕްލަޔަރ މި ހޯދަން މި ޖެހެނީ ނިއު ސަޕްލަޔަރސް ނުވަތަ އާ ސަޕްލަޔަރުން، އާ ގައުމުތައް، އާ މާކެޓްތައް. އެހެންވެ އަޅުގަނޑުމެން ހަމަ މި އަޅުގަނޑުމެންގެ ރިލޭޓެޑް އެހެން މި ކޮލީގްސުންނާ އެއްކޮށް ކުރެވުނު މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އައިޑެންޓިފައި ކުރެވިފައި ހުރި ބައެއް ގައުމުތައް. އޭގެ ތެރޭގަ ހަމަ މި ސިމެންތި އެންމެ ބޮޑަށް އުފައްދާ ގައުމުތައް މި އޭޝިއާގަ. އިނގޭތޯ؟ އެ ގައުމުތަކާ ވާހަކަ ދެއްކިގެން ހަމަ ސިމެންތި ލިބޭނެ އިންތިޒާމް އަޅުގަނޑުމެންނަށް ހުރީ ހަމަޖެހިފަ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑު އިއްޔެ މި ޕްރެސް ކޮންފަރެންސްގައި ދެންނެވި ފަދައިން ހަމަ ސްޕެސިފިކް ސަޕްލަޔަރުން އެބަ ތިބި އަޅުގަނޑުމެންނަށް މިވަގުތު އައިޑެންޓިފައި ކުރެވިފަ. ހަމަ ރީޒަނަބަލް މިހާރު ގެންނަ ކޮލިޓީގެ ސިމެންތި ގެނެވޭނެ. އިނގޭތޯ؟ އަދި މި ފްރައިޓަށް ވެސް އޭގެ ސަބަބުން އިމްޕެކްޓެއް ނާންނާނެ. އެހެންވީމަ، އެސްޓީއޯއަށް މިހާރު އެނގޭނެ މި އެބޭފުޅުންނަށް އެއް ސަޕްލަޔަރަކު މިސާލަކަށް މި އެ ނިސްބަތްވާ މި މާކެޓެއްގެ ތެރޭގަ ހަނގުރާމައެއް އުފެދިއްޖެ ކަމަށް ވަންޏާ، އެތަނުން ޓްރާންސްޕޯޓް ކުރުމުގެ މައްސަލައެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާ، ސަޕްލަޔަރ އޭ، ބީ، ސީ، އޯލްޓަނޭޓިވް އެރޭންޖްމަންޓްތަކެއް ހެރި ހެދިފަ. އަދި ދެ ސަރުކާރު ދޭތެރޭގަ އެ ސަޕްލަޔަރުން ތިއްބަވާ ނުވަތަ މި ފެކްޓަރީތައް ހުންނަ ގައުމުތަކާ ދިވެހި ސަރުކާރާ ދެމެދުގަ އޮތީ ސަރުކާރާ ސަރުކާރު ލެވެލްގަ މި އެރޭންޖްމަންޓްތަކެއް ހެދިފަ. އެހެންވީމަ، ބިޒްނަސް ބިޒްނަސްއާ ޑީލް ކުރާ ކުރުން ހަމަ މި ބިޒްނަސް އޭސް ނޯމަލް. ދެން މި ހާލަތުގަ ނޯމަލްގަ ދާނެ ހަމަ އިނގޭތޯ. އެހެންވީމަ، އެހެރީ އޯލްޓަނޭޓިވް މާކެޓްސްތަކަކުން ލިބިފަ ހުރި ބައެއް ކަހަލަ ކުރިއެރުން. ދެން މިސާލަކަށް ފިއުލް މި ގެންނަނީ މިޑްލް އީސްޓުން. ގެންނައިރުގަ މިޑްލް އީސްޓުގެ ތެރޭގަ އިތުރަށް ހާލަތު ގޯސްވެގެން ދިޔަނަމަ، ދެން މިހާރު ހަނގުރާމަ ހުއްޓާލިކަން އިއުލާން ކޮށްފަ ވަނީ މިވަގުތު ދެއްތޯ. މެދުކަނޑާލިކަން. އެހެންވީމަ، އެ ހާލަތު މި އިތުރަށް ކޮންޓިނިއު ވެގެން ގޯސްވެގެން ދިޔަ ނަމަ، މިސާލަކަށް އޯލްޓަނޭޓިވް އެހެން މާކެޓްސްތައް އަޅުގަނޑުމެންނަށް ހަމަ ހުރި އަދި ފޮރިން މިނިސްޓްރީން، ސަރުކާރުން، ސަރުކާރުތަކާ އެއްކޮށް ކުރެއްވި މަސައްކަތުގެ ތެރެއިން ހަމަ މި ފަހިވެފަ ހުރި އެތައް ބައިވަރު ފުރުސަތުތަކެއް އެބަހުރި އިނގޭތޯ. ދެން ސީދާ އަޅުގަނޑު ނެތި މިވަގުތު ކިތައް ގައުމު ކަމެއް ދަންނަވާކަށް އިނގޭތޯ. އެކަމަކު މި އަޅުގަނޑު ކުރީ ޕްރެސް ކޮންފަރެންސްގެ ދެންނެވި މިސާލަކަށް ސިމެންތީގެ ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ، އިންޑިއާ، ޗައިނާ، އިންޑޮނޭޝިއާ، އަދި މި އަޅުގަނޑުމެން ދިޔައީ ވިއެޓްނާމާ ވެސް ވާހަކަ ދައްކަމުން، ވިއެޓްނާމްގެ ހަމަ ސަޕްލަޔަރުން ވެސް. ދެން އިތުރަށް މިސާލަކަށް އެސެންޝަލް އައިޓަމްސްތަކަށް ވިސްނާ ކަމަށް ވަންޏާ، މި ހުރިހާ ސަޕްލަޔަރ، މި ހުރިހާ ގައުމުތަކަކީ އަޅުގަނޑުމެންނަށް ހަމަ މުދާ ގެނެވޭނެ ގައުމުތައް އިނގޭތޯ. ހާއްސަކޮށް އިންޑިއާ، މި ޗައިނާ އިނގޭތޯ. ދެން މި އޭގެ އިތުރަށް މިސާލަކަށް މި އަޅުގަނޑުމެންގެ ބޭންޑް އެބަ މި އެކްސްޓެންޑް ކުރަން 164 އައިޓަމްސްއަށް ކްރައިސިސްއެއް އައިއްސި ކަމަށް ވަންޏާ. މި 26 ބާވަތުން 164 ބާވަތަށް އެބަ އެކްސްޕެންޑް ކުރަން މާކެޓުގަ ލިބެން ހުންނަ މުދާ. މީގެ މި ހުރިހާ އެކްސަސައިޒެއް ނުވަތަ މި ހުރިހާ މަސައްކަތެއްގެ ވެސް މި ބޭނުމަކީ، ދިވެހި އާއިލާޔަކަށް، ރާއްޖޭގެ އެއްވެސް އާއިލާޔަކަށް ދަތިކަމެއް ނެތި ކޮންމެ ހާލަތެއްގަވެސް ކާބޯތަކެތި ލިބޭނެކަން، އެސެންޝަލް އައިޓަމްސް ލިބޭނެކަން ކަށަވަރު ކުރުން. އަޅުގަނޑު އިއްޔެވެސް ހަމަ ތަކުރާރުކޮށްލި ވާހަކަ އަނެއްކާވެސް ތަކުރާރުކޮށްލާނަން. ބައިނަލްއަގުވާމީ ދުނިޔޭގެ އަގަށް އަންނަ ބަދަލަކީ އަޅުގަނޑުމެންނަކަށް ކޮންޓްރޯލް ކުރެވޭނެ އެއްޗެއް ނޫން. އެއީ ތެޔޮ ވިޔަސް، ގޭސް ވިޔަސް، މި ސިމެންތި ވިޔަސް، ކޮންސްޓްރަކްޝަން މެޓީރިއަލްއެއް ކަމަށް ވިޔަސް، އަދި އެހެން ބާވަތެއް ކަމަށް ވިޔަސް. އެހެން ނަމަވެސް، މި ސަރުކާރުގެ ޕްރަޔޮރިޓީއެއް ނޫނޭ، ރައީސްގެ ޕްރަޔޮރިޓީއެއް ނޫނޭ، ރައްޔިތުންނަށް އެ ނަގަން ޖެހޭ ބާޑަން ނުވަތަ ބްރަންޓު ބޮޑުވެގެން ދިޔުމަކީ. އެހެންވީމަ ސަރުކާރުން އެކި ގޮތްގޮތަށް އެއްވެސް އެއްޗެއްގެ އަގަށް ބަދަލެއް އަންނަ ކަމަށް ވަންޏާ، އެއްގޮތަށްވުރެ ގިނަ ގޮތްގޮތަށް ވިސްނަވާފައޭ ސަރުކާރުން އެކަމެއް ކުރައްވަނީ. އިނގޭތޯ؟ އެއީ މީގެ ހަގީގަތަކީ. ދެން ވޯއެއް ފެށިގެން މިދަނީ. ދިޔައީ ދެއްތޯ؟ ދިޔާމަ ހަމަ އެއީކީ ސަރުކާރު އެކަންޏެއް ނޫން، ޕްރައިވެޓް ސެކްޓާ ވެސް މި އަދި ދޭދޭ އެކި އެކި ވިޔަފާރިތައް ވެސް އޭގަ ހަމަ މި އެކި އެކި ބާޑަންތައް އެކި ލެވަލްއަށް ބެޔާ ކުރަން އެބޭފުޅުންނަށް މަޖުބޫރުވި ކަންތައްތައް އެއީ. އެހެންވީމަ، މި ރިއަލިޓީއާ އެއްކޮށް އަޅުގަނޑުމެން ކުރިއަށް ދިޔާމަ، މި ހާލަތުގަ އަޅުގަނޑު ހީވަނީ ކުރިއަށްދާން ފަސޭހަވާނެ. ދެން އިރާދަކުރެއްވިޔާ 40 ދުވަސް ވެގެން ދިޔައިރު، ހަމަ ރައީސްގެ ވަރަށް ކްލޯސް ސުޕަވިޝަންގަ ކްރައިސިސް ކޮމިޓީ މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން އެއީ ކްރައިސިސް ކޮމިޓީން ދައްކާނެ ވާހަކަ. އެހެންނަމަވެސް މި އަޅުގަނޑުގެ މިނިސްޓްރީގެ މެންޑޭޓަކީ މި ވިޔަފާރިއާ ވަރަށް ބޮޑަށް ގުޅޭ ކަންތައްތައް ވީމަ، އަޅުގަނޑު މިއަދު މި ވާހަކަތަކުގެ ހައިލައިޓެއް މި ދިނީ. އިނގޭތޯ، މިސާލަކަށް ސިމެންތި މިވަގުތު މާކެޓުގަ ސިމެންތި އެވޭލަބަލް ހަމަ. އިނގޭތޯ، މި އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ 185 ރުފިޔާއަށް ބަސްތާއެއް މި ވިއްކަނީ. އެސްޓީއޯ މިއަދު ހެނދުނު އަޅުގަނޑު މައުލޫމާތު ނެގިއިރުގަ، މި ހަނގުރާމަ އައުމުގެ ކުރިން ހުރީ 120 ރުފިޔާއެއް. އެހެންނަމަވެސް، މި ހަގީގަތް އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފައި އޮތީ ސިމެންތި ކަންތަކުގަ. މި ބައެއް މީޑިއާތަކުގަ ހުރި އަޅުގަނޑު ބުންޏޭ ސިމެންތި އަގުބޮޑެއް ނުވާނެ. މިކަހަލަ ބައެއް އެއްކަލަ މި ކުދިކުދި މި އޮންލައިންތަކުން ހުރި އެކަހަލަ ރިޕޯޓިންތައް ހަދާފަ އަޅުގަނޑު ބަލާލިއިރު އެއިން ބައެއް ގިނަ ބޭފުޅުން ޕްރެސް ކޮންފަރެންސަށް ވަޑައިވެސް ނުގަންނަވާ. މައުލޫމާތު އޮޅޭ ގޮތަށް ހުރީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އެފަރާތްތަކާ ވީހާ ބޮޑަކަށް އަޅުގަނޑުމެން ގުޅައިގެން މީގެ އެކިއުރޭޓް މައުލޫމާތުތައް އަޅުގަނޑުމެން އެބަ ދެން. ބޭނުމަކީ ރައްޔިތުންނަށް ލިބިވަޑައިގަންނަވަންޖެހޭ މައުލޫމާތެއްގެ ތެދު އަޅުގަނޑުމެން ކަށަވަރު ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ރިޕީޓެޑްލީ މިއާ ގުޅިގެން މި ދައްކާ ވާހަކަޔަކީ، ބައިނަލްއަގްވާމީ ބާޒާރުގަ އަގަށް އަންނަ ބަދަލަކީ، ބައިނަލްއަގްވާމީ ބާޒާރެއްގަ އުފެދޭ މައްސަލައެއް ނުވަތަ ދިމާވާ ކަމަކުން، އެއީ ސްޓޮކް ޝޯޓޭޖެއް ކަމުގަ ވިޔަސް، ވޯ ސިޗުއޭޝަންއެއް ކަމުގަ ވިޔަސް، ސަޕްލައި ޗޭން މައްސަލައެއް ވިޔަސް، އަދި މި އެ އައިޓަމްއެއް މޫސުން ގޯސްވެގެން، މިސާލަކަށް މި ވަކި ދަނޑުވެރިކަމަށް ބެހޭ މި ދަނޑުވެރިކަމުން އުފައްދާ މި ތަރުކާރީއެއް، މިސާލަކަށް ބޮޑު ތޫފާނެއް އައިސްގެން އެ އުފައްދާ ގައުމަށް ދިމާވި މައްސަލައެއްގަ ޝޯޓޭޖެއް އައިސްފި ކަމަށް ވަންޏާ، އަޅުގަނޑުމެންނަކީ އިމްޕޯޓް ޑިޕެންޑެންޓް ގައުމެއް. އަޅުގަނޑުމެން އެ އައިޓަމްއެއް ގެންނައިރު އަގު ނީންނާނެ ކުރިން ގެނައި ގޮތަކަށެއް. އެހެންނަމަވެސް، ސަރުކާރެއްގެ، މި ސަރުކާރުގެ އަމާޒެއް ނޫނޭ، އެ އަންނަ ރޯ ޕްރައިސްގަ ރައްޔިތުންނަށް ޕާސް އޮން ކުރުމަކީ އެސެންޝަލް އައިޓަމް. އިނގޭތޯ؟ އެހެންވީމަ އެކަން ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑު މި ރިޕީޓް ކޮށްލަނީ. ދެން ވިދާޅުވީ މި އެކްސްޕޯގެ ވާހަކަ ދެއްތޯ؟ އެކްސްޕޯ އޮންނަ ތާރީހު މިހާރު ވާނީ އިއުލާން ކޮށްފަ. ދެން މިހާރު މި ބީސީސީން، އެމްއީޑީ، އެ މިނިސްޓްރީ ދެފަރާތުން ގުޅިގެން ގެންދާ މަސައްކަތެއް މި. މިހާރު ވާނީ ނަން ނޯޓް ކުރުމަށް ބައިވެރިވުމުގެ ފުރުސަތު ވެސް ހުޅުވާލާފަ، ފޯމް މި ލިބޭނެ މިހާރު ވެބްސައިޓުން. ދެން އޭގެ އިތުރަށް މި ހަމަ ކުރީ އަހަރަށްވުރެ އިރާދަކުރެއްވިއްޔާ މާބޮޑަށްވެސް ފުޅާ ދާއިރާއެއްގަ މި އެކްސްޕޯ އިރާދަކުރެއްވިއްޔާ ބޭއްވުން އެއީ އަޅުގަނޑުމެންގެ އިންޓެންޝަންއަކީ. އިރާދަކުރެއްވިއްޔާ ބައިވެރިވާ މީހުންގެ ނިސްބަތަށް ބަލާފަ އެކަން އެގޮތަށް ވާނެ ކަމަށް މި ބަލަނީ. ދެން މިދިޔަ އަހަރުގެ އެކްސްޕޯއަކީ ވަރަށް މީހުންގެ ޝައުގުވެރިކަން އެކަމަށް ގެނަ ލިބިގެން ދިޔަ. އަދި ވަރަށް ބޮޑަށް މި ބައިވެރިވި ބޭފުޅުންގެ މި ރުހިވަޑައިގަތުން ވެސް އަދި ވިޒިޓް ކުރެއްވި ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެކްސްޕޯއަށް ހަފްތާއެއްހާ ދުވަހަށް ކުރިއަށް ދިޔައީ. ދިޔައިރުގަ އެތައް ހާސް ބަޔަކު އެތަނަށް ޒިޔާރަތް ކުރި. އެއް ހަފްތާ ވަންދެން ކުރިއަށް ދިޔަ. މި ވަރަށް މަދު އަޅުގަނޑުމެންނަށް ލިބިފަހުރި މި ނެގެޓިވް ފީޑްބެކް އިނގޭތޯ. އެހެންނަމަވެސް ދެން ކޮންމެ ކަމެއްގެ ސުންނާ ރަނގަޅު ކުރަން ޖެހޭ ކަންތައް. ދެން ކުރީ އަހަރު އަޅުގަނޑުމެން މި އިންޓަރނޭޝަނަލް ޑިސްޓްރިކްޓެއް ވެސް އިއުލާން ކުރިން. އެހެންނަމަވެސް މި އިންޓަރނޭޝަނަލް ޑިސްޓްރިކްޓުގަ މި އެކަށީގެންވާ ބޭރުގެ ފަރާތްތަކެއް ބައިވެރިއެއް ނުވޭ. އެހެންނަމަވެސް މިއަހަރު އަޅުގަނޑުމެން އެބަ ބަލަން މި ދުނިޔޭގެ މިގޮތަށް އަޅުގަނޑުމެންނާ އެއްކޮށް ސްޓޭޖް ކުރަން ބޭނުންވާ އެކި އެކި ގައުމުތައް، އެކި އެކި ފަރާތްތައް. ދެން މި ދެންނެވީ މާ ގިނަ ބައެއްގެ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް އެ ފަރާތްތަކަށް ވެސް ދައުވަތު ދީގެން ބޭނުންފުޅިއްޔާ އައިސް އެ ބޭފުޅުންގެ އެކި އެކި މި އުފެއްދުންތައް ބައިނަލްއަގްވާމީ މި ޑިސްޓްރިކްޓެއް ގޮތުގަ ވެސް ބޭންދަން ސްޕޭސް ލިބޭ ގޮތަކަށް ބަލާފަ އިނގޭތޯ. އެހެންވީމަ އުއްމީދު ކުރަން ޕީއެސްއެމުން އެއްސެވި ބައެއް ސުވާލަށް ހުރިހާ ސުވާލަކަށް ވެސް ޖަވާބު ދެވިއްޖެ ކަމަށް ކޮންމެސް ވަރަކަށް. އަޅުގަނޑު ތީރުން މަރިޔަމް އިނގޭތަ؟ މި ހަނގުރާމަ މެދުކަނޑާލުމާ ގުޅިގެން ރާއްޖެއަށް އެ އިޤްތިޞާދަށް ހެޔޮ އަސަރުތަކެއް ކުރާނެތޯ؟ ދެން އަނެއް ސުވާލަކީ ފިޔަވަޅުތަކަށް ބަދަލެއް އަންނާނެތޯ؟ އެ ކޮން ފިޔަވަޅެއްތޯ؟ ވަކި ސްޕެސިފިކް ފިޔަވަޅެއް؟ ވަކި ފިޔަވަޅެއް އަނެއްހެން އެއްވެސް ފިޔަވަޅެއް އަޅުއްވާފަ އޮތްކަމަށް ވަންޏާ އެ ފިޔަވަޅުތަކަށް ބަދަލެއް އަންނާނެތޯ؟ މި ހަނގުރާމައިގެ ހާލަތު ނިމުނީމަ ރާއްޖެ އެކަންޏެއް ނޫން އިނގޭތޯ. މި ދުނިޔޭގެ ހަމަ ހުރިހާ މާކެޓްސްއަށް ވެސް އެނގުންވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. މިސާލަކަށް މި ހަނގުރާމަ ހުއްޓާލިކަން އިއުލާން ކުރީމަ ހަމަ ގައިމުވެސް މި ޓުއަރިޒަމްއަށް ވަރަށް ބޮޑު ޕޮޒިޓިވް އިމްޕެކްޓެއް އަންނާނެ. ވަކި ރާއްޖެއެއް ނޫން ހަމަ. އެއީ ކުރިން ދަތުރު ނުކުރެވޭ އެއާލައިންތައް އޮޕަރޭޓް ކުރަން ފަށާނެ. އަނެއްކާ ކުރިން ނާދެވިފަ މި ހަނގުރާމަ ހިނގާތީ ނާދެވިފަ ތިބި އެތައް ބަޔަކު މި ހަނގުރާމަ ހުއްޓުނީމަ އަންނަން ފައްޓާނެ. ރާއްޖެއަކީ މިސާލަކަށް މި ހަނގުރާމަ މީގެ 40 ދުވަސް ކުރިން ފެށުނު އިރުގަ، އޭގެ ކުރީ ތިން މަހަކީ ރެކޯޑް އަދަދަކަށް މީހުން އަންނަމުން ދިޔަ ތިން މަސް. އަދި ރާއްޖޭގެ އާމްދަނީ ވެސް ދިޔަ ވަރަށް ބޮޑަށް ރަނގަޅުވަމުން، އިންވެސްޓް ރާއްޖޭ ކޮށްފަ ކުރިއަށްދާ ޕްރައިވެޓް ސެކްޓާގެ އެބައުޅޭ ހާއްސަކޮށް ރިސޯޓް ޓުއަރިޒަމް ޑިވެލޮޕްމަންޓް ތެރޭ ގާތްގަނޑަކަށް މި 6000 މިލިއަން ޑޮލަރަށްވުރެ ގިނަ އަދަދުގެ މި އިންވެސްޓްމަންޓްސްތައް މި މަސީ އިން ވެސް އެންމެ ފަހުން އަޅުގަނޑާ ބައްދަލުކޮށްފަ ކޮންޓްރެކްޓަރުން ވެސް ވިދާޅުވި ވާހަކަފުޅު އިނގޭތޯ. ހަމައެކަނި މިނިސްޓްރީން ދަންނަވާ ވާހަކައެއް ނޫން. 6 ބިލިއަން ޑޮލަރަށްވުރެ ގިނަ އިންވެސްޓްމަންޓް މިވަގުތު ވެސް ރާއްޖޭގެ، މާނަޔަކީ ހަނގުރާމަ ފެށުމުގެ ކުރިން ރާއްޖޭ ކުރިއަށްދިޔަ ހަމަ ބާރު ސްޕީޑުގަ. އެހެންނަމަވެސް، ހަނގުރާމަ ފެށުނު ހިސާބުން ކޮންމެސް ވަރަކަށް މަޑުޖެހެން ދިމާވި ސަޕްލައި ޗޭންގަ މިހުރި ޑިފިކަލްޓީސްތަކާ ހެދި. އެއީ ހަނގުރާމަ ފެށިގެން އެދިޔަ ސަރަހައްދަކީ ރާއްޖޭން އެންމެ ގިނަ އަދަދަކަށް މުދާ ގެންނަ ސަރަހައްދުތައް ކަމަށް ވާތީ. އަދި މުދާ ގެނައުން އެކަންޏެއް ނޫން، މުދަލުގެ އުފުއްލުމުގެ އަގު ބޮޑުވެގެން ދިޔުމާ، އިންޝުއަރެންސްގެ އަގު ބޮޑުވެގެން ދިޔުމާ، ފްރެއިޓާ ހުރިހާ އެއްޗެއްގެ އަގު ބޮޑުވެގެން ދިޔާމަ، ވަކިވަރަކަށް ކޮންޓްރެކްޓް ކޮށްފަ ހުންނަ މި ޕާޓީތަކަށް އެމީހުން ބެޔާ ކުރަންޖެހޭ ކޮސްޓު އިންތިހާއަށް ބޮޑުވެގެން ދާނެ. އެހެންވީމަ މަޑުޖެހިގެން ވަރަށް ގިނަ މަސައްކަތްތައް ދިޔަ. އެހެންވީމަ އެ މަސައްކަތްތައް އަލުން ފެށުމަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ފުރުސަތެއް ހަނގުރާމައިގެ ހާލަތު މި ބަދަލުވީ. އިނގޭތޯ ހުއްޓުނީމަ. ދެން މި ހަމަ ގައިމުވެސް އަޅުގަނޑު އިންތިޒާރު މި ކުރަނީ ޓުއަރިޒަމް މިނިސްޓަރ ކަންނޭނގެ ތިޔަން އެއްޗެއް ވިދާޅުވާ ވާނެ. މިސާލަކަށް ޓުއަރިޒަމްގެ ސްޕެސިފިކް ޑީޓެއިލްސްތައް ކިހާ ފްލައިޓެއް އިތުރުވާނެތޯ، ކިހާ ފަތުރުވެރިންނެއް މި ހަނގުރާމަ ހުއްޓުނީމަ އަންނާނެތޯ، އެ ޑީޓެއިލްތައް އަޅުގަނޑަށް ހީވަނީ ހަމަ ކޮންމެ ދުވަހެއްގެސް ކޮންމެ މި ގުޅުންހުރި ވަޒީރުން އެބަ ދެއްވާ ޕްރެސް ކޮންފަރެންސް. އެހެންނަމަވެސް އޯވަރޯލްކޮށް މި އަޅުގަނޑު ތިޔަ ޖަވާބެއް ދޭ ކަމަށް ވަންޏާ، ހަނގުރާމަ ކުރަމުން ގޮސް ހުއްޓާލީމަ، ހަނގުރާމަ ފެށިގެން އުޅޭ ސަރަހައްދަކީ ވަރަށް ސްޓްރެޓީޖިކް މި ސަރަހައްދަކަށް ވާތީއާ އެސެއްކޮށް ވިޔަފާރީގަ. ހަމަ ގައިމުވެސް އޭގެ ޕޮޒިޓިވް އިމްޕެކްޓެއް ރާއްޖެއަށް އަންނާނެ. އެހެންވީމަ، އެއީ ތީގެން އެ ލިބޭ އުފަލަކީ. އިނގޭތޯ ހަނގުރާމަ ހުއްޓުނުކަން އޭގެ މި މޮރަލް ސައިޑް ނުވަތަ އޭގެ މި އެހެން ކަންތައްތަކުގެ ވާހަކައެއް ނޫން، އަޅުގަނޑު މި ދެއްކީ ހަމަ ވިޔަފާރީގެ ވާހަކަ. އިނގޭތޯ. ދެން އަޅާފައި ފިޔަވަޅެއް މި ހުއްޓާލާނެތޯ. އަޅުގަނޑަށް ސީދާ ސްޕެސިފިކް ކޮން ފިޔަވަޅެއް ކަން ނޭނގޭތި. އެހެން މި އޭރުގަ އަހާލި ކޮން ފިޔަވަޅެއްގެ ވާހަކަތޯއޭ ތި ވިދާޅުވަނީ. މިސާލަކަށް، ވަކި ސްޕެސިފިކް އައިޓަމެއްގެ އަގު ހަނގުރާމައިގެ ތެރޭގަ ކުޑަކޮށް ބޮޑުވެފަ އޮތީ. މިސާލަކަށް، ތެލުގެ އަގަށް އައި ބަދަލު. އިނގޭތޯ؟ އެއީ މި އިންތިހާބުގެ ކުރިއަށް އައީވެސް. އިންތިހާބު ތެރޭގަ އިއްޔެ ސުވާލެއް އެއްސެވި ބޭފުޅަކު، އިންތިހާބަށް ފަހު ސަރުކާރުން އަގު ބޮޑު ކުރަނީ އަޅުން ދެންނެވި ނޫނެކޭ. އިންތިހާބު ތެރޭގަ ވެސް ހަމަ ބައެއް އެއްޗީގަ އަގު އުފުލިގެން ދިޔަ ނޫން ހެއްޔޭ؟ މަޖުބޫރު ވެގެން ދިޔަ. މިސާލަކަށް ތެލުގެ އަގު އުފުލިގެން ދިޔައީ ހަމަ އެންމެ ކްރިޓިކަލް ޓައިމްގަ ދިޔައީ. އެހެންނަމަވެސް ސަރުކާރުން މީގެ ޖެނުއިން ކަމާ، އެ ގެންދާ މި ނެޗުރަލް ޕްރޮސެސްގެ ތެރޭގަ ވާކަމެއް ވެގެން އެދިޔައީ. ދެން އެހެންނަމަވެސް ހަމަ އެއާ އެކުއެކީގަ އަޅުގަނޑު އެބަ ދަންނަވަން މި ރައީސް އަދި މި ސަރުކާރުން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން މި ގެންދަނީ ރައީސްގެ ވިސްނުންފުޅަކީ ވެސް މިހެން އަންނަ އެއްވެސް އަގުގެ އިންކްރިމެންޓެއް އެއްވެސް އެހެން ދިމާލަކަށް ޕާސް ނުކުރުމޭ، ހާއްސަކޮށް ރައްޔިތުންނަށް. އެހެންވީމަ، އިރާދަކުރެއްވިޔާ ހަނގުރާމައެއް ތެރޭގަ އެއްޗެއްގެ އަގު އަދި ބޭނުން ނުވިޔަސް އުފުލިފަ ހުރެއްޖެއްޔާ، ހަނގުރާމަ ނިމުނީމަ އިރާދަކުރެއްވިޔާ ވިތް ޑިއު ޓައިމް ކަންކަން ސެޓްލް ވާނެ އިނގޭތޯ. އޯކޭތޯ. އަޅުގަނޑު ޝައްޔާން، ރާއްޖެ ޓީވީން. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި ހަނގުރާމައާ ގުޅިގެން ރާއްޖޭގެ އިޤްތިޞާދަށް މި އަސަރު ކުރާނެ ކަމަށް މި ވަޒީރު ވެސް އެބަވޭ ފާހަގަކޮށްފަ. ދެން އެއާ އެއްކޮށް މި ފިޔަވަޅުތަކެއް އަޅަމުން ދާ ވާހަކަ މި މިނިސްޓްރިއަލް މި ކޮމިޓީން އެބައި ފާހަގަކޮށްފަ. އެހެންނަމަވެސް މި ސްޕެސިފިކް ވަކި ފިޔަވަޅުތަކެއްގެ ތަފްސީލެއް ނުވެ ދެއްވާ. މިސާލަކަށް، ހަރަދު ކުޑަކުރުމުގެ ގޮތުން އަޅަނީ ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ، މި ވަޒީފާތައް ނެގުން މެދުކަނޑާލަނީތޯ، މި ހާއްސަކޮށް ސިޔާސީ މަގާމުތަކަށް މީހުން ނެގުން މެދުކަނޑާލަނީތޯ، މި ދައުލަތް ހިންގުމަށް ކުރާ ހަރަދުތައް ކުޑަކުރަނީތޯ، މި މިސާލަކަށް އޮފީސްތައް ބަންދުކޮށް، މި އަނެއް ހުޅުވާފަ ހުންނަ ވަގުތުތައް މަދުކޮށްގެން މިކަހަލަ މި ވަކި ފިޔަވަޅުތަކެއްގެ ތަފްސީލެއް ނުވެ ދެއްވާ ހަމައެކަނި މި ކުރުކޮށް ފޮނިކޮށް ވިދާޅުވަނީ ފިޔަވަޅުތަކެއް އަޅަނީއޭ. މި ސުވާލަކީ މި ހަނގުރާމަ މެދުކަނޑާލާފަ މިވަނީ މިހާރު މިއަދު ދެ ހަފްތާއަށް. ދެން މި މުއްދަތުގެ ތެރޭގަ އަދި އިތުރު ބަދަލެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް. މިހާތަނަށް އައިރުވެސް މި އެއްވެސް ފިޔަވަޅެއްގެ ތަފްސީލެއް މި ވަނީ ސަރުކާރަކުންނެއް އާއްމު ރައްޔިތުންނަކަށް ވެސް އަދި މީޑިއާތަކަށް ވެސް ހާމަކޮށްފައެއް ނުވެންނޭ. ތަކުރާރުކޮށް މި ސުވާލު ކުރެވިއްޖެ. އެހެންމަ އަދިވެސް މި ހަނގުރާމަ ހުއްޓުން މި މެދުކެނޑުމަކަށް އައިރުވެސް މި ސަރުކާރުން ހަރަދު ކުޑަކުރަން އަޅާ ފިޔަވަޅުތަކެއްގެ ތަފްސީލު ލިބިފަ ނުވާތީ ކޮންއިރަކުންތޯ އޭގެ ތަފްސީލެއް ދެވޭނީ. ދެން ދެވަނަ ސުވާލަކީ، މި އަޅުމެންނަށް ބައެއް މީޑިއާތަކުން މި ފާހަގަ ކުރެވެނީ، ބައެއް މަސްދަރުތަކުން މައުލޫމާތު ލިބެނީ މި އިންތިހާބާ ގުޅިގެން، އިންތިހާބަށް ފަހު މި ރައީސުލްޖުމްހޫރިއްޔާ މި ވަޒީރުންނާ މަޖިލީހުގެ މެމްބަރުންނާއެކު ބޭއްވި ބައްދަލުވުމެއްގަ މި އިންތިހާބުގެ ނަތީޖާގެ މި ޒިންމާ، މި ނަތީޖާ މި ނިކުތް ގޮތުގެ ޒިންމާ ނަގަން ޖެހެނީ ވަޒީރުންނާ މަޖިލިސް މެމްބަރުން ކަމަށް ވިދާޅުވެފަވާ ކަމަށް. ހާއްސަކޮށް މި ކައުންސިލް އިންތިހާބާ ޚިޔާލު ހޯދުމުގެ އާއްމު ވޯޓުގަ ސަރުކާރަށް މިފަދަ ބޮޑު މި ނާކާމިޔާބަކާ ކުރިމަތިލާން ޖެހުމުގެ ޒިންމާ މި ނަގަން ޖެހެނީ އެ ފަރާތްތަކުން ކަމަށް އެ ބައެއް ފަރާތްތަކުން މި ސިއްރިއްޔާތުގަ ސަރުކާރާ ދެކޮޅަށް މަސައްކަތްކޮށްފައިވާ ކަމަށް ވިދާޅުވެފައިވާ ކަމަށް މި ބައެއް ފަރާތްތަކުން އެބަ މައުލޫމާތު ދޭ. އެއީ ކިހާވަރެއްގެ ވާހަކައެއްތޯ؟ އެފަދަ އެއްވެސް ވާހަކައެއް އެއްވެސް ބައްދަލުވުމެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަތޯ އޮތީ؟ ޝުކުރިއްޔާ. މި މިނިސްޓްރީގެ މަސައްކަތްތަކަށް މި އަޅުގަނޑުގެ ޕްރެސް މި ފޯކަސް ކުރަނީ އިނގޭތޯ. މި އަޅުގަނޑުމެން ޕާޓީން ބާއްވާ ޕްރެސް ކޮންފަރެންސެއްގަ އަޅުގަނޑަށް ހީވަނީ ޝައިހާން ފަހުން ތި ކުރެއްވި ސުވާލުގެ ޖަވާބު އަރުވާނެހެން އިނގޭތޯ ޕާޓީއާ ރިލޭޓުވާ ކަމަކަށް ވާތީ. މި އެހެން ނަމަވެސް މި ތި ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ހަމަ މި ދަންނަވާލާނަން މި އިންތިހާބުގެ ނަތީޖާ، މި އިރާދަކުރެއްވިޔާ ސަރުކާރަށް ހަމަ މި ސަރުކާރުގެ ކެންޑިޑޭޓުން ހޮވުނު އަދަދާ އަދި ސަރުކާރުގެ ކެންޑިޑޭޓުން ނުހޮވޭ ދިމަދިމާ އިލެކްޝަންސް ކަމިޝަނުން އެދަނީ ޕަބްލިޝް ކުރަމުން. އެހެން ވަރަށް ތަފްސީލްކޮށް ހެރި ފެންނަ. މި ކޮން ދިމާލަކުން ކޮން ކެންޑިޑޭޓެއްތޯ ހޮވުނީ، ކޮން ދިމާލެއްގެ ކޮން ކެންޑިޑޭޓެއްތޯ ނުހޮވެނީ. ދެން ސިޔާސީ ޕާޓީތަކުގެ މަސައްކަތް ކުރާއިރުގަ ޕާޓީތަކުން އަބަދުވެސް އެނަލައިޒް ކުރާނެ އެ ކިހިނެއް ވެގެން ދިމާވި ކަމެއްތޯ. މިސާލަކަށް ރިފަރެންޑަމް ވޯޓެއް ގެ ނަތީޖާ ބަދަލުވެފިނީ ކިހިނެއްތޯ. އެއީ ކޮންމެ ސިޔާސީ ޕާޓީއެއް ކަމަށް ވިޔަސް ނެޗުރަލް ކަމެއް އެނަލައިޒް ކުރުމަކީ. އެ އިންތިހާބަކުން ބަލިވެއްޖެޔާވެސް، ހަމަ އެނަލައިޒް ކުރާނެ، މޮޅުވިޔަސް އެނަލައިޒް ކުރާނެ. ކިހިނެއްބާއޭ މިހާ ބޮޑު މި އޯވަވެލްމިން ސަޕޯޓެއް ލިބުނީ؟ ނުވަތަ މި ކިހިނެއްބާއޭ ސަޕޯޓް އެ ވަކި ސްޕެސިފިކް އަނެއް ކަމެއްގެ ދަށްވި؟ އެއީ ނެޗުރަލް ކަމެއް، ސިޔާސީ ޕާޓީތަކުން ކުރާ ކަމެއް. އަދި ރާއްޖެ މިހާރު ޑިމޮކްރަސީގަ އައިސް އޮތް ހިސާބަށް ބަލާއިރުގަ، އިލެކްޝަންސް ކަމިޝަން ވަރަށް މިނިވަންކަމާއެކު އިންތިހާބުތައް ބާއްވައިގެން ނަތީޖާތައް އެދަނީ ރިއަލް ޓައިމްގަ ޕަބްލިޝް ކުރަމުން. އަނެއްކާ އިންޓަނޭޝަނަލް އޮބްޒާވާސް އެބަ ތިބޭ ހަމަ މި ރިއަލް ޓައިމްގަ އޮބްޒާވް ކުރަން އައިސް. ދެން މި ދުނިޔޭގަ މި ޕްރޮސެސް ތެރެއަށް ރާއްޖެ މި މޮޑަން ޑިމޮކްރަސީގެ ތެރެއަށް ވަން ފަހުން ދިވެހިންނަށް ލިބުނު އެންމެ ބޮޑު ކާމިޔާބަކީ ވަރަށް އަވަހަށް މި ޑިމޮކްރެޓިކް ޕްރޮސެސް ތެރެއަށް އަޅުގަނޑުމެން އެންމެން ވެސް މި ފިޓިން ވެއްޖެ، މިގޮތަށް ރާއްޖެ ބަދަލު ވެއްޖެ. މި އެހެންވީމަ، އެއީ ޝައިހާން ތީގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ވާހަކަޔަކީ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވަރަށް ވިސްނުންތެރިކަމާއެއްކޮށް، ވަރަށް ތަފްސީލްކޮށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއް. ވަކި ކަމެއް ނޫން. މިސާލަކަށް އަޅުގަނޑު ކުރީގެސް ހަމަ ދަންނަވަން، ސަރުކާރުގެ ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދެވިޔަސް، އަދި އެމަނިކުފާނު ވެފަ ހުރި ހުރިހާ ވައުދުފުޅުތަކެއް ރައްޔިތުންނާ ހަމަޔަށް އިމްޕްލިމެންޓް ކުރުމުގަވެސް މި ވަރަށް ތަރުތީބުކޮށް، ހުރިހާ ވައުދެއް ވަކި އެއްޗެއް ނޫން، ވަކި ކަމެއް ނޫން، ހަމަ ރައްޔިތަކަށް ވެފަ އޮތް ވައުދެއްކަމަށް ވަންޏާ، އެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާއިރުގަވެސް ރަށްރަށަށް ވަޑައިގެން ކައުންސިލްތަކާ ހުރިހާ ރަށަކަށް ރައީސް ވަޑައިގެން މި އިންތިހާބުގެ މާ ކުރިން ހުރިހާ ރަށަކަށް އިނގޭތޯ ވަޑައިގެން ކައުންސިލްތަކުގެ އަޑުވެސް އައްސަވާ، އެ ބޭފުޅުން ވިދާޅުވި ކަންތައްތައް ވެސް ރައީސް ކޮމިޓްމަންޓެއް ދެއްވާފައި ކަމަށް ވެއްޖެ އޮތީ ޗާޕްކޮށްފަ ކައުންސިލްތަކަށް މިއީއޭ ތިމަން މަނިކުފާނު ވެފަ އޮތް ވައުދަކީ، މިއީއޭ ތިމަން މަނިކުފާނު ކޮމިޓްމަންޓަކީ، އެ ރަށްރަށަށް ވެސް ދެއްވާފަ. އޭގެ އިތުރަށް ރަށްރަށުގެ މި ހަމަ ދިރިއުޅުއްވާ އެތައް ހާސް ރައްޔިތުންނަކާ ސީދާ ޑައިރެކްޓްކޮށް އެމަނިކުފާނު ބައްދަލު ކުރެއްވި. މާލޭގަ ހުރިހާ ރައްޔިތުންނަށް، ހަމަ އެކި އަވަށްތައް ވަކިން ބައްދަލު ކުރެއްވި. ހުޅުމާލެ، ވިލިމާލެ މިހެން ގޮސް، ހަމަ އައްޑޫ ސިޓީ ހުރިހާ ތަނަކަށް މި އިންތިހާބުގެ މާ ކުރިން ވެސް ވަޑައިގެން ބައްދަލު ކުރައްވަމުން އައީ. އެހެންވީމަ، މީގެން އެބަ އެނގޭ ރައީސްގެ މި އިންތިހާބު، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ހުވާކުރެއްވުމުގެ ފަހުން ވެސް އަދި އޭގެ ކުރިން ވެސް ރައީސްގެ މި އިސްކުރައްވާ ސިޔާސަތަކީ ގައުމީ ސިޔާސަތެއްކަން މި އަދި ރައްޔިތުންގެ ކަންބޮޑުވުންތަކަށްކަން ރައީސް އަބަދުވެސް އަޑުއައްސަވަން ކަން ކުރައްވަނީ. ދެން މި އިންތިހާބަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ ކުރެއްވި ޓުވީޓް އެއޮތީ ވަރަށް ސާދާ ޓުވީޓެއް އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް މޮޑެސްޓް، ވަރަށް ސާދާ ޓުވީޓެއްހެން ރައީސް އޮތީ ކުރައްވާ. އޭގެ ކޮންޓެންޓް އެނދި މި ހަމަ ދިވެހި ބަހުން ދިޔުއްވާ ޝައިހާން، މި ވަރަށް މި ހަމަ މި ރީއްޗަށް ސާފުވާ ގޮތަށް އިނގޭތޯ. އަދި މި އަޅުގަނޑުމެންގެ މިކަމާ ގުޅިގެން ކުރަމުން މިއަންނަ މަސައްކަތްތަކާ ހުރިހާ ކަމެއް ސޭމް. އިންތިހާބަކީ އިންތިހާބެއްގެ ވާދަ ކުރާއިރުގަ ބައެއްފަހަރު މޮޅުވާނެ، ބައެއްފަހަރު ދެރަވާނެ. ދެރަވާ ފަހަރު ޖެހޭނީ، ހަމަ އެ ރަނގަޅަށް ކުރަން ޖެހޭ ކަމެއް ރަނގަޅު ކުރަން ޖެހޭނެ. އިނގޭތޯ؟ މި މޮޅުވާ ފަހަރު ޖެހޭނީ ހަމަ މި، މޮޅުވާ ފަހަރު ވެސް ޖެހޭނީ ހަމަ ބިމުގަ ތިބެގެން ކަންކަން ރަނގަޅު ކުރަން ޖެހޭނެ. އިންސާނުންގެ ތަބީއަތަކީ އެއީ. އެއްވެސް އިރެއްގަ އަޅުގަނޑުމެންނަކީ ފުރާ ފުރިހަމަ ތިބޭ ބަޔަކަށް އެއްވެސް އިންސާނަކު ނުވާނެ. އަޅުގަނޑުމެން ޖެހޭނެ އަބަދުވެސް ރަނގަޅު ކުރަން ކަންކަން. އަބަދުވެސް ރަނގަޅު ކުރަން ޖެހޭނެ. މަންމަގެ އުނގުން ފެށިގެން ކަށްވަޅަށް ދަންދެން ރަނގަޅު ކުރަން ޖެހޭނެ. އިލްމު އުނގެނެން ޖެހޭނެ. ތައުލީމު ހާސިލް ކުރަން ޖެހޭނެ. ކަންކަން ދަސް ކުރަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންގެ އިންސާނީ ތަބީއަތަކީ. އެހެންވެ، އެ ތަބީއަތަކުން އެއްވެސް ބޭފުޅަކު ބަރީއައެއް ނުވާނެ. ޝައިހާން ވެސް އަޅުގަނޑު ވެސް އަދި މިނިސްޓަރަކަށް ވިޔަސް، އަދި މި ފަންނީ ބޭފުޅަކަށް ވިޔަސް އަޅުގަނޑުމެން އެންމެން ގުދުރަތީ އެކަން ގަބޫލު ކުރަން ޖެހޭނެ. އެހެންވީމަ އެކަމުގެ އެ ގޮތް އޮންނާނެ މިފަދަ ހުރިހާ ކަމެއްގެ. އިނގޭތޯ ދެން ވިދާޅުވީ މި ހަރަދު ކުޑަ ކުރަން ކުރެއްވީ ކޮން ކަމެއްތޯ؟ މި އެ ސުވާލު އިއްޔެ ފޮރިން މިނިސްޓަރ އަޅުގަނޑުމެންގެ ކްރައިސިސް ކޮމިޓީގެ ޗެއާއަކީ ފޮރިން މިނިސްޓަރ ކަމަށް ވާތީ އިއްޔެ ވަރަށް ތަފްސީލްކޮށް ކިޔާދެއްވި. މިސާލަކަށް، ސްޕެސިފިކް ސުވާލެއް އެހީ އެއްކަމެއް ވިދާޅުވެބައްލަވާށޭ. ފޮރިން މިނިސްޓަރ ވިދާޅުވީ ސަރުކާރުގެ ދަތުރުތަކަށް އައި ބަދަލު، ދަތުރުތައް ބޭރަށް ކުރާ ދަތުރުތައް. ހުދު އެމަނިކުފާނު ވެސް ކުރައްވަން ޖެހިވަޑައިގެންފައި ބައެއް މުހިއްމު ދަތުރުފުޅުތައް ހަރަދު ކުޑަކުރުމުގެ ގޮތުން މިހާރު އެވަނީ ހުއްޓާލައްވާފައި. ދެން އޭގެ އިތުރަށް ސީދާ ފިނޭންސް މިނިސްޓްރީން އެހެރީ ބައެއް ކަންކަން އިއުލާން ކުރައްވާފަ. އެހެންވީމަ، ފިނޭންސް މިނިސްޓަރުގެ އިރާދަ ކުރެއްވިއްޔާ، މި ޕްރެސްއެއް ވަރަށް އަވަހަށް އޮންނާނެ. މި އަދި އެއޮތީ ޕަބްލިޝް ވެސް ކުރައްވާ ބައެއް ހަރަދު ކުޑަކުރުމުގެ ބައެއް މެޝާސްތައް. އެހެންވީމަ، އެކަންތައްތަކާ އެކުގަ އަދި މިނިސްޓްރީ އޮފް ފިނޭންސާ އެކު ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާ އެކްސެސްގަ ހަމަ އައްސަވައިގެން ކޮބައިތޯ ސަރުކާރުން ހަރަދު ކުޑަކުރަން މިހާތަނަށް ކުރެއްވި ކަންތައްތަކަކީ ތަފްސީލްކޮށް ފޯރުކޮށްދޭން އެދިވަޑައިގަތީމަ އިރާދަކުރެއްވިއްޔާ މައުލޫމާތު ހަމަ ބޭނުންފުޅުވާވަރަށް ލިބޭނެ. އިނގޭތޯ؟ އަދި އިއްޔެގެ ޕްރެސް ހަމަ ބޭއްވިފަހުން އަދި 24 ގަޑިއިރުވެސް ނުވާތީ. އިއްޔެ ހަމަ މި ޗެއާވެސް ފާހަގަކުރެއްވި ގޮތުން ސަރުކާރުގެ ހުރިހާ މި ދާއިރާއެއްގެވެސް ދަތުރުފަތުރުގެ ކަންކަންވެސް އެވަނީ މަޑުޖައްސާފަ. ކޮންމެހެން ކުރަންޖެހޭ ދަތުރެއް ފިޔަވާ. އެއީ ފޮރިން މިނިސްޓަރ އިއްޔެ ވިދާޅުވި ވާހަކަފުޅަކީ. އަޅުގަނޑު އުއްމީދު ކުރަން، މި ސުވާލަށް ކޮންމެސް ވަރަކަށް ޖަވާބު އެރުވިއްޖެ ކަމަށް. މި އިންވެސްޓަރުންނަށް މި ހާއްސަކޮށް ޕާލް ރެސިޑެންސީ ވިސާ މި މަހުގެ ތެރޭގަ މި ތައާރަފް ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ކަމަށް މީގެ ކުރިން ވަޒީރު ވަނީ ވިދާޅުވެފަ. ކޮބާތޯ މީގެ އަޕްޑޭޓަކީ އަދި މި މަހުގެ ކިހާ ތާކު މި ވިސާ ތައާރަފް ކުރެވިގެން ދާނެތޯ؟ އާދެ، މިހާރުވެސް ހަމަ މި މަސް ތެރޭގަ މިދަނީ މަސައްކަތް ކުރަމުން އިނގޭތޯ. ދެން މި ފާސްވުން އޮންނާނެ މަޖިލީހަށް އިނގޭތޯ. މަޖިލީހަށް ފޮނުވައިގެން މަޖިލީހުގެ ފުޅާ ދާއިރާއެއްގަ މި ބަހުސް ކޮށްގެން ފާސް ކުރާ ގޮތަށް އޮތީ. މި ގާނޫނީ ބައެއް ކަހަލަ އިޖުރާއަތްތައް މީގެ ފުރިހަމަ ކުރަން ޖެހޭ ހުރީ. އިނގޭތޯ؟ މީގެ ބޮޓަމް ލައިންއަކީ މި ރާއްޖެ މި ޒަމާންތަކެއް ވަންދެން ހަމަ އެންމެ ވަރުގަދަ ސިނާއަތުގެ ގޮތުގަ އުފައްދަމުން އައި ސިނާއަތަކީ ޓުއަރިޒަމް މި އިންޑަސްޓްރީ ކަމަށް ވީމަ، ޓުއަރިޒަމް އިންޑަސްޓްރީއަކީ ދުނިޔޭގެ އަބަދުވެސް ތަފާތު އެކި ގޮތްގޮތަށް ބަދަލުވަމުންދާ، ފައްކާވަމުން އަންނަ އޭރަކަށް މި ފިޓިންވާ ގޮތަށް ގައުމުތަކުން މި ހޯސްޓް ކަންޓްރީތަކުން ބަދަލުކުރަމުންދާ، މި އިންޑަސްޓްރީއެއް. އެހެންވީމަ، ރާއްޖޭގެ ޕްރައިވެޓް ސެކްޓާއިން ސަރުކާރުގެ މާބޮޑު މި ބައިވެރިވުމެއް ނެތި ޕްރައިވެޓް ސެކްޓާ އަބަދުވެސް އެ ގެންދަނީ، ރާއްޖޭގެ ޓުއަރިޒަމް އިންޑަސްޓްރީ ޒަމާނީ ކުރަމުން. އެބޭފުޅުން ހުރިހާ ބާޑެންއެއް އެބަ ނަންގަވާ. މި ހުރިހާ ބުރައެއް އުފުއްލައިގެން ހަމަ ރާއްޖޭގެ ޕްރައިވެޓް އިންވެސްޓަރުން އެ ގެންދަނީ ރެޔާ ދުވާލު 50 އެތައް އަހަރެއް ވެގެން ދިޔައީ ޓުއަރިޒަމް އިންޑަސްޓްރީ ކޮޅަށް ޖަހަން މަސައްކަތް ކުރާތާ. އަދި އޭގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ގައުމަށް ލިބިފަ މިއޮތީ. އެހެންވީމަ، އޭގެ ޓުއަރިޒަމް ސިނާއަތުގެ މި ފޮނިމީރުކަމުގެ ހައްގުވެރިންނަކީ ޓުއަރިޒަމް ސިނާއަތުގަ މަސައްކަތްކުރާ، ރެޔާ ދުވާލު މަސައްކަތްކުރާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، އިންވެސްޓަރުން، ވަޒީފާ އަދާކުރާ ފަރާތްތައް އަދި މި ރާއްޖޭގެ އިންވެސްޓް ކޮށްގެން ތިބި ފަރާތްތައް. އިނގޭތޯ؟ އެބޭފުޅުން އެ ކުރާ މަސައްކަތަށް ބާރެއް ދިނުމަށްޓަކާ ސަރުކާރަކުން އަބަދުވެސް ވިސްނާނެ ކޮންކޮން ކަންތަކެއްތޯ ސަރުކާރުން އިތުރަށް ރަނގަޅު ކުރަން ޖެހެނީ، މޮޑަނައިޒް ކުރަން ޖެހެނީ، ޒަމާނީ ކުރަން ޖެހެނީ. ނުވަތަ ކޮން ކަމެއް ކޮށްގެންތޯ ކޮމްޕިޓިޝަންގެ ތެރޭގަ ތިބެވޭނެ. އެކަމުގެ ނަތީޖާ މި ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ޒަމާނީ ވެގެން އައީވެސް. އެ ވިސްނުން އައިސްގެން އެއްޒަމާނެއްގަ ހަމަ ޑެލިބަރޭޓްލީ އެ މަސައްކަތް ފެށީމަ އޭގެ ނަތީޖާ މިއަދު އޮތީ ބައްދަލުކޮށްފަ. އިނގޭތޯ؟ ހަމަ އެގޮތުން މި އަޅުގަނޑުމެން އަޑުއަހާނެ ހަމަ މި މިސާލަކަށް އެންމެ ފަރިތަކޮށް މިއަދު މި އަޑުއިވޭ ވާހަކަޔަކީ ހަނގުރާމައިގެ ކުރިން އަދި ފަހުން ވެސް އަޑުއިވޭ ވާހަކަޔަކީ ހަމަ ދުބާއީގެ ރިއަލް އެސްޓޭޓް ސެކްޓާގެ ވާހަކަ، ޔޫއޭއީގެ. އިނގޭތޯ؟ މި ގޯލްޑަން ވިސާގެ ވާހަކަ އަދި ވަރަށް ގިނަ ގައުމުތައް މި އެކްސްޓެންޑެޑް މާނަޔަކީ ދިގު މުއްދަތަކަށް މީހުންނަށް އައިއްސަ ތިބެގެން މި ހޮލިޑޭ ހެދޭ ކަހަލަ އިންތިޒާމްތައް މި އުފައްދަން ޖެހޭ ވާހަކަ. އިނގޭތޯ؟ އެއީ ވިސާ ޕްރޮސެސްއަކަށް މި ކިޔަނީ. މިސާލަކަށް މި ރާއްޖޭގަ މި ޓައިމް ޝެއާގެ ވިޔަފާރި ފޯމަލްކޮށް ގާނޫނަކުން ބާރު ލިބިގެން ދާ އަޅުން ޖެހޭނެ ވެރިފައި ކޮށްލަން. މި އޮވެވިސްދާނެ މިސާލަކަށް އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ އެހާ ޕޮޕިއުލާކޮށް އަދިއެއް ނެތް ޓައިމް ޝެއާ ވިޔަފާރި ފެށިފައި. އިނގޭތޯ؟ އެހެން ނަމަވެސް ބައެއް ތަންތަނުން ވިލާ ސޭލްސްތައް އެބަ ހަދާ. ދެން އޭގެ ޓެކްސް ނިޒާމް ވެސް އެހާ މި އަދި ކޮމްޕެޓިޓިވް، މި ރީޖަނަލް ކޮމްޕެޓިޓިވްނެސް އޮތްގޮތަށް ބަލާއިރުގަ އެހާ މި ކޮމްޕެޓިޓިވް ކޮށް ނޯވެވިސްދާނެ އިނގޭތޯ. އަދި ބައެއް މި ޓެކްސް ހުރެދާނެ ހަމަ ވަރަށް ކޮމްޕެޓިޓިވް ކޮށް ރާއްޖޭގަ ވަރަށް އެޓްރެކްޓިވް ކޮށް ހުރި ޓެކްސްތައް ވެސް ހުރެދާނެ. އަޅުގަނޑުމެން މިކުރާ މަސައްކަތަކީ، މި ޓުއަރިޒަމް ޑައިވާސިފިކޭޝަންގެ މަސައްކަތަކަށް ވަރަށް ބޮޑަށް އިކޮނޮމިކް ޑައިވާސިފިކޭޝަން ތެރޭގަ ރައީސްގެ ޕްލެޖެއް މި އޮންނަނީ އާ މަސައްކަތްތަކެއް ކުރުން. އިނގޭތޯ؟ މި ރާއްޖޭގެ އިޤްތިޞާދަށް އާމްދަނީ ލިބޭނެ އާ ކަންތައްތަކެއް ކުރުން. އެގޮތުން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވުނީ މި ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ބޯޑް އޮފް އިންވެސްޓްމަންޓަށް، ރައީސާ އެއްކޮށް ކުރެވުނު މަޝްވަރާގަ ރައީސްގެ އެ ޕްލެޖް ހާސިލް ކުރުމަށްޓަކާ ސަސްޓެއިނަބަލް ޓައުންޝިޕް ތަކެއް ގާއިމް ކުރުމަކީ މި ރާއްޖެއަށް އިތުރަށް މީގެ އޭޖެއް ލިބިދާނެ ކަމެއްކަން. އަދި އެވަގުތު ހާލަތާ އެއްކޮށް ދިމާވީ އެކަން ކުރަން ބޭނުންފުޅުވާ ފަރާތްތައް ވެސް ތިބިކަން. އެހެންވީމަ، އައްސަތޭކައާ ގާތްކުރާ މިލިއަން ޑޮލަރުގެ އަދަދެއް އަޅުގަނޑު ވާހަކަ ދައްކާއިރު މިދަންނަވަނީ ގާތްގަނޑަކަށް 1 ބިލިއަން ޑޮލަރުގެ އިންވެސްޓްމަންޓެއް ނޫން އަތޮޅުގެ ދާނީ. އިނގޭތޯ؟ މި އެކަން ކުރިއަށް އެބަދޭ ހަމަ ބާރަށް. ދާއިރުގަ އެބޭފުޅުން އެތަންތަނަށް ކުރާ އަގުބޮޑެތި އިންވެސްޓްމަންޓްތަކުގެ ނަތީޖާއަކަށް މި ވަނީ އެކަހަލަ ޓައުންޝިޕްތަކުގެ ތެރޭގަ މި އައިސް އެ ހިދްމަތް ހޯދާނެ މީހުން އެތަނަށް ގެނައުން، މުއްސަނދިން ގެނައުން. އިނގޭތޯ؟ އޭގެ ނަފާވެރިކަން ރާއްޖޭގެ އިކޮނޮމީއަށް ކުރުން. އެކަން ކުރާއިރުގަ ގޯލްޑަން ވިސާ ކަހަލަ އެރޭންޖްމަންޓެއް އޮތުން ވަރަށް މުހިއްމެ. އެހެންވީމަ ޕާލް ވިސާގެ ނަމުގަ ރާއްޖޭގަ މިކަން އިންޓްރޮޑިއުސް ކުރީ. އިނގޭތޯ؟ އެކަން ކުރުމުގެ އެޓާނީ ޖެނެރަލްގެ ލަފަޔަކީ، ދެއްވާފައި ލަފަޔަކީ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ މިކަމަށް ވަކި ގާނޫނެއް ހެދުމެއް. އިނގޭތޯ؟ އެ ބިލް މިހާރު އޮތީ އެޓާނީ ޖެނެރަލް އޮފީހުގަ މި ޑްރާފްޓް ކުރައްވާފަ، އަދި އޭޖީ އޮފީހަށް އަޅުގަނޑުމެންނާ އެއްކޮށް މިހާރު އެ މަސައްކަތް އެދަނީ ކުރެވެމުން. އެއީ މި މަސްތެރޭ ކުރެވޭ މަސައްކަތަކީ. ދެން އެ ބިލް ދާނީ ގާނޫނަކަށް ވުމަށްޓަކާ މަޖިލީހަށް. މަޖިލީހަށް ދިޔަ މަޖިލީހުގަ މިނިވަން ބަހުސްތަކެއްކޮށް، އަދި މިނިވަންކަމާއެކު މަޖިލީހަށް ފާސްކުރަން ފެނިވަޑައިގެންފިކަމަށް ވަންޏާ ފާސްކުރައްވާނެ. އަޅުގަނޑަށް އެނގޭ އެއްޗަކީ އޭގެ ނަތީޖާއަކީ އިރާދަކުރެއްވިޔާ ރާއްޖޭގެ އިންވެސްޓްމަންޓަށް ބޭރުގެ ފަރާތްތަކުންނާ ދިވެހި ވިޔަފާރިވެރިން އެތައް ޒަމާނެއް ވަންދެން ކުރަމުން އައި އުއްމީދެއް މި ހަގީގަތަކަށް ވަމުން އެ އަންނަނީ. އިނގޭތޯ އެއީ ރައީސް ބޭނުންފުޅުވާ ގޮތަކީ މިކަން ރަނގަޅަށް ކުރުން. ދެން ހަމަ އެ މި ޑައިވާސިފައި ކުރުމުގެ މި ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑާ ވަރަށް ގިނައިން އަމާޒުވާ ސުވާލެއް ނޫންތޯ އެ ބަންކަރިންގެ ވާހަކައަކީ. އިސްދެއްތޯ ވަރަށް ޕޮޕިއުލާ ވާހަކައެއް އަޅުގަނޑަށް ފާޑު، އަޅުގަނޑުމެންނަށް އެކަމުގެ ފާޑު ވިދާޅުވާ ބޭފުޅުން. މިހާރު އަޅުގަނޑު އެ ވާހަކަ އިސް ދަންނަވާލާނަން. 31 މާޗް 2026 ހަމަޔަށް 730 މިލިއަން ރުފިޔާ އިންޓަރނޭޝަނަލް ބަންކަރިންގެ ވިޔަފާރިން ފެށި ފަހުން މި ލިބިފަ އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ވާހަކަ އިސް ހަމަ އަޅުގަނޑު ދަންނަވާލީ. ދެން އޭގެ އިތުރަށް މި ސޯލާ މި ކޮންޓްރިބިއުޝަން އަދި މިހާރަށް މާ ރިލެވަންޓް ވޭބަވޭ ހަނގުރާމާގެ ފިއުލް އަގުބޮޑު ވެގެން ދިޔުމާ މި ކަންތައްތަކާ އެއްކޮށް، ރައީސްގެ ޕްލެޖެއް މިއޮތީ އޭގެ ކުރިން 33% ކަރަންޓު ރާއްޖޭގެ އިޔާދަ ކުރަނިވި ހަކަތައިން އުފެއްދުން އެއީ 2028 ހަމަޔަށް ދާން ވާއިރު އެމަނިކުފާނުގެ ވައުދުފުޅެއް ގޮތުގަ މި އޮންނަނީ. އެހެންވީމަ، އެކަމުގެ ތެރެއިން ސްޕެޝަލް އިކޮނޮމިކް ޒޯންގެ ލައިސަންސް އޮތީ ދީފަ ސަސްޓެއިނަބަލް ޓައުންޝިޕަކަށާ އަދި ސޯލާ މި ފްލޯޓިން ސޯލާ މި އޭރިއާއެއް ގާއިމް ކުރުމަށްޓަކާ އެވިސް އަޅުގަނޑުމެން ލައިސަންސް އިޝޫ ކޮށްފައި ކަމެއް. އަދި އޭގެ އިތުރަށް މި ހަމަ މި ތަފާތު އެކި ކަންކަން ސަރުކާރުގެ ތެރޭގަ އެބަ ދޭ ކުރެވެމުން. އިރާދަ ކުރެއްވިޔާ 5 އަހަރެއްގެ ވައުދުތަކެއް މިހިރީ. އިނގޭތޯ އެހެން 5 އަހަރު ތެރޭގަ އިރާދަ ކުރެއްވިޔާ މިކަންކަމުގެ ނަތީޖާ އަޅުގަނޑުމެންނަށް ހަމަ ޕޮޒިޓިވްކޮށް ބައްދަލު ކުރާނެ. އެހެން މި ހުރިހާ ބޭފުޅުން ސުވާލު ހަމަވީމަ އަޅުގަނޑު އަދި މި އެއް ސުވާލު ކުރުމަށް ފުރުސަތު އަރުވާނަން. ޝުކުރިއްޔާ. މި މިނިސްޓަރ ވިދާޅުވެއްޖެ މި އެއްވެސް އަގަކަށް ބަދަލު ގެންނަނަމަ މި ސަރުކާރު އެކަން ކުރާނީ މި އެކި ގޮތަށް ވިސްނާ ބަލަންޖެހޭ ވަރަށް މި ގިނަ ކަންކަމަށް ބެލުމަށް ފަހު ކަމަށް. މި އެހެން މި ދެން ސުވާލަކީ އެހެން ކަމަށް ވަންޏާ މި ކީއްވެގެންތޯއޭ އެއްދުވަހު އަޅާ ފިޔަވަޅު މި ޖެހިގެން އަންނަ ދުވަހު މި ބަދަލުވަނީ. މި ފަހުން އަޅުމެންނަށް ފެނިއްޖެ. މިސާލަކަށް މަސްދަޅުގެ އަގު މިފްކޯއިން ބޮޑުކުރީ ފާޑުކިޔުން އަމާޒުވާން ފެށީމަ އަނެއްކާވެސް މި އަނެއް ކުޑަކުރީ. ދެން މަސްދަޅުގެ އަގު ބޮޑުކުރަން މިފްކޯއިން ނެރުނު އަނެއް މި މެމޯގަވެސް މިފްކޯއިން އެބަ ފާހަގަކޮށްފަ މި ހަނގުރާމަޔާ ގުޅިގެންނޭ އެ މަސްދަޅުގެ އަގު މި ބޮޑުވަނީ. ދެން އާއްމުންގެ ވަރަށް ގިނަ ބައެއްގެ އާއްމުންގެ ތެރެއިން ސޯޝަލް މީޑިއާގަ އަދި ވަރަށް ގިނަ ބަޔަކު ފާޑު ކިޔަން ފެށީމަ މިފްކޯއިން އަނެއްކާ މި ކުރީ ހުރި އަގަށް އަގު ދަށްކޮށްފަ މިއޮތީ. އެހެން އަގަށް ބަދަލު ގެންނައިރު ވަރަށް ގިނަ ކަންކަމަށް ވިސްނަވާ ކަމަށް ވަންޏާ މިހިން އަންނަ ބަދަލު 24 ގަޑިއިރު ނުވަނީސް މި ބަދަލުވަނީ ކީއްވެގެންތޯއޭ؟ އޯކޭ. މި އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް ތި ވާހަކަ ދަންނަވާލާނަން. އިއްޔެގެ ޕްރެސްގަ އަޅުގަނޑު ދެންނެވީ މިފްކޯއިން މަސްދަޅަށް ބަދަލު ގެނައިރު އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ކަމެއް. އިނގޭތޯ؟ މިފްކޯއަކީ ވަކި މެނޭޖްމަންޓެއް އޮންނަ ކުންފުންޏެއް ސަރުކާރުގެ. މި އަޅުގަނޑު މި ދަންނަވަނީ ކޮންމެހެން އެނގެން ޖެހޭނެ ވާހަކައެއް ވެސް ނޫން. އެހެން ނަމަވެސް މި ހާލަތުގަ ސަރުކާރާ ސަރުކާރާ ގުޅުންހުރި އެއްވެސް ކުންފުންޏަކުން ކަމެއް ކުރެއްވިޔަސް ރައީސަށް ބޭނުންފުޅުވާނެ އޭގެ މައުލޫމާތުތައް. އެއީ ހަނގުރާމާގެ ހާލަތެއް ދުނިޔޭގެ ހިނގަމުންދާ ވަގުތެއް. ރައީސްގެ މި އޮބްޖެކްޓިވްއެއް ނޫން ރާއްޖޭން އެއްވެސް އެއްޗެއް ހުސްވުމަކީވެސް، އެއްވެސް އެއްޗެއް ލިބުން ދަތިވުމަކީވެސް، އަދި އެއްވެސް އެއްޗެއްގެ އަގު ބޮޑުވެގެން ދިޔުމަކީވެސް. އެހެން އަޅުގަނޑަށް އެބަ އެނގޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅު ހުރި ގޮތް. އެހެން އޭގެ އެއީ ނަމްބަރ ވަން. ނަމްބަރ ޓޫ އަކީ ޓްރޭޑް މިނިސްޓަރު ކަމަށްވީމަ އަޅުގަނޑުގެ ޒިންމާއެއް އެއީ މި ކަންތައްތައް މޮނިޓަ ކުރުމަކީ. އެހެންވީމަ، މަސްދަޅުގެ އަގު ބޮޑުވެއްޖެކަން، މި ނޫސްތަކުގަ ރިޕޯޓްކޮށްފަ ހުރީމަ، އަޅުގަނޑަށް އެނގުނު ހިސާބުން ފެށިގެން އަޅުގަނޑު އެ ވާހަކަ ގެންދިޔައީ ކޮމިއުނިކޭޓް ކުރަމުން ފާޑުކިޔުން އަމާޒުވެގެނެއް ނޫން އިނގޭތޯ މި މަސްދަޅުގެ އަގު ހެޔޮކުރަން ދިމާވީކީ. ސަރުކާރުގެ އެއްވެސް ހިދުމަތެއް، ސަރުކާރުން ގެންނަ އެއްވެސް އެއްޗެއްގެ އަގު ހަނގުރާމަޔާ ހެދި ބޮޑުވާ ކަމަށް ވަންޏާ، އެކަން މިހާރު އޮންނަ ޕްރޮޓޮކޯލްގެ ތެރޭގަ މި ވަރަށް ބޮޑަށް ދިރާސާ ކުރުމަކީ ކުރަންޖެހޭނެ ކަމެއް. މިސާލަކަށް ސިމެންތީގެ ވާހަކަ ސައުންޑް ދެއްކި، އިނގޭތޯ؟ ސިމެންތީގެ ވާހަކަ ދެއްކިން އަދި އޭގެ އިތުރަށް ތަންކޮޅެއް ކުރިން، މީގެ ދުވަސްކޮޅެއް ކުރިން ތެލުގެ އަގު ބޮޑުވާން ދިމާވީމަ، ކްރައިސިސް ކޮމިޓީން ވެސް އޭގެ މައުލޫމާތުތަކެއް ދެއްވި. އެހެންވީމަ، މި ދެންމެގަ ޝައިހާން ތި ވިދާޅުވި މޭރުމަކުން ނޫން އެކަން ހިނގާދިޔައީކީ. މި ނޫހެއްގަ ރިޕޯޓްކޮށްފަ އިންތާ ބަރާބަރު 40އަކަށް މިނެޓް ތެރޭގަ އަޅުގަނޑުމެން އެ އެޓެންޑްވެފަ، އެކަން މި އިރާދަކުރެއްވިޔާ ދެން އެ ދިޔަ ޕްރޮޓޮކޯލްތަކެއްގެ ތެރޭގަ އެކަން ގޮސް ސެޓްލްވެފަ އެހެރީ. އެހެންވީމަ، މަޝްވަރާ ނުކޮށް ކަމެއް މިދަނޑިވަޅުގަ ގޮސްގެން ރައްޔިތަކަށް އޭގެ ނޭދެވޭ އިމްޕެކްޓެއް އަންނަން ރައީސް ބޭނުންފުޅެއް ނުވާނެ. އިނގޭތޯ؟ އަދި ސަރުކާރު ބޭނުމެއް ނޫން، އެއީކީ ނޫން ސަރުކާރު މަގްސަދަކީ. އެހެންވީމަ، ކަންކަން ޑައިގްނޯސް ކުރެވޭ. މިސާލަކަށް ކަމެއް ޑައިގްނޯސް ކުރެވޭ. ހަމަ މިއަދު މި ވާހަކަ ދައްކާ ހަދާތަނުން މި އައިސްފާނެ މިސާލަކަށް މި އައިޓަމެއްގެ ނަން ބުނާކަމަށް ވަންޏާ މިވެނި ބާވަތެއްގެ މިލްކު މިހާރު ހުރީ އަގުބޮޑުވެފަ. އެހެންވެސް ވެދާނެ ހަމަ. އެކަމު އެއީ ސަރުކާރުން މެދުވެރިވެގެން ގެންނަ އެސެންޝަލް 23، 26 ބާވަތުގެ ތެރޭގަ ހިމެނޭ އެއްޗެއް ކަމަށް ވަންޏާ ސަރުކާރު އިންޓަވީން ކުރާނެ. އެކަމަކު ފްރީ މާކެޓެއްވީމަ މާކެޓުގެ ތެރޭގަ 164 ބާވަތް މި އުޅެނީ، އިންކްލޫޑިން 26 ބާވަތް. އުޅޭއިރުގަ އަޅުގަނޑުމެން މީގެ ކުރިޔާ ހިލާފަށް އެ ގެންނަ ސަޕްލަޔަރާ އިމްޕޯޓް ކުރާ ފަރާތާ ވަރަށް ކްލޯޒްކޮށް މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެފަރާތްތަކަށް އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ މިނިސްޓްރީ މީގެ ކުރިން މަސައްކަތް ނުކުރާވަރަށް އެބޭފުޅުންނާ ގާތުން މަސައްކަތް ކުރަމުން ކަމެއް ނޫން. ބިޒްނަސް ކައުންސިލް އެބައޮވޭ. ގާތްގަނޑަކަށް 15 16 ބައްދަލުވުން ބިޒްނަސް ކައުންސިލްއާ އެއްކޮށް އެބަ ގެންދެވޭ. ކްރައިސިސްއެއް އައިސް ކަމަށް ވަންޏާ ރާއްޖޭގެ އިމްޕޯޓަރުންނާ އެއްކޮށް އަޅުގަނޑުމެން ބައްދަލު ކުރަން. 1 އޭޕްރީލްގަ އަޅުގަނޑު ހުރިހާ މޭޖަ އިމްޕޯޓަރުންނާ ބައްދަލު ކުރިން. ސަރުކާރުގެ ހުރިހާ އެޖެންސީތަކާ ބައްދަލު ކުރިން. އަދި އަންނަ ހުރިހާ ދައްޗެއް އެވޮއިޑް ކުރުމަށްޓަކާ ޕޯޓާ މިދަނީ، ވިޔަފާރި ބަނދަރާ މިދަނީ ކޮންސްޓެންޓް ހަމަ ކޮންޓިނިއަސްކޮށް ވާހަކަ ދައްކަމުން، ހައްލު ކުރަމުން. ކޮލަމްބޯ ޕޯޓާ މިދަނީ ވާހަކަ ދައްކަމުން. އަޅުގަނޑު އިއްޔެ ދެންނެވިން ހަމަ ކޮލަމްބޯގެ ތާށިވެފަ ހުރި މުދާ ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން އިމްޕޯޓަރުންނާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން އެކްސްޕްލޯ ކުރީމޭ ކުޅުދުއްފުއްޓަށް ގެނެވިދާނެތޯ؟ އެތާގެ މި ޑްރާފްޓް ލިބޭތޯ؟ ކެޕޭސިޓީ އެބަހުރިތޯ؟ އައްޑޫގަ މި ކެޕޭސިޓީ އެބަހުރިތޯ؟ މި ޑްރާފްޓް ލިބޭތޯ؟ އައްޑޫގަ ބެހެއްޓިދާނެ މިސާލަކަށް. އިނގޭތޯ؟ އެހެންނަމަވެސް މިވާގޮތަކީ މާލެ ވިޔަފާރި ބަނދަރަށް އަންނަން ޖެހޭ އެ މުދާ މީގަ ގިނަ ކަމަށް ވަންޏާ ހަމަ ލޭންޑިން ކްރާފްޓްތަކެއް ހިފައިގެން މި ދޭތެރޭގަ ފެރީ ކުރަން ޖެހޭނެ، މި ދަމަން ޖެހޭނެ. އިނގޭތޯ؟ މި، އަނެއް، މި ކޮލަމްބޯއިން މި މާލެ، ރާއްޖޭގެ އެހެން ޕޯޓަކަށް ގެނެއްސި ކަމަށް ވަންޏާ. އޭގެ ކޯސްޓު އެބަ އަރައިގެންދޭ އިތުރަށް 22 މިލިއަން ރުފިޔާ އެމްޕީއެލުން ވިދާޅުވާ ގޮތުގަ. އިނގޭތޯ؟ އެހެން ސަރުކާރުން އެސެސް ކުރާނެ އޭގެ އިމްޕެކްޓް ޕާސް ކިހިނެއްތޯ ދެން ރައްޔިތުންނާ ހަމަޔަށް ޕާސްވެގެން ދާނެ. އެކަން ވާން ބޭނުން ނުވާތީ އޭގެ އެންމެ އެފިޝަންޓް ގޮތެއް، އެވަގުތަކަށް ކުރަން ޖެހޭ ކަމެއް ކުރަނީ. ސްޕެސިފިކްކޮށް ދެންމެ މަސްދަޅުގެ ވާހަކަ ވިދާޅުވީމަ ތި ވިދާޅުވި ވާހަކަފުޅަކީ އެކަން ހިނގާ ދިޔަ ގޮތެއް ނޫން. ރިޕޯޓެއް އަޅުގަނޑުމެންނަށް ހަމަ ނޫސް ހެޑްލައިނެއް ފެނުނު ހިސާބުން ފެށިގެން އެކަމަށް އަޅުގަނޑުމެން ހަމަ އެޓެންޑް ވި ވާހަކަ ހަމަ އަޅުގަނޑު ދަންނަވާލަން. ދެން އެ ކުންފުނީގެ އިންޓެންޝަނަކީ ކޮންމެހެން އަގުބޮޑު ކުރުން ކަމުގަ ނުވެދާނެ. އެހެންނަމަވެސް އެ ދިމާވި ހާލަތެއްގަ އެބޭފުޅުންގެ ކޮމާޝަލް ޑިސިޝަނެއް ނެންގެވި ކަމަށް. ނަމަވެސް ސަރުކާރުގެ ކުންފުންޏެއްކަމަށްވާތީ ސަރުކާރަށް އަބަދުވެސް މިކަމުގަ ވާހަކަ ދެއްކޭނެތީ ގުޑް ގަވަނަންސް ތެރެއިން ހަމަ ކޯޕަރޭޓް ގަވަނަންސްގެ ނިޒާމުގެ ތެރެއިން އެޑްރެސް ކުރަންޖެހޭ ކަމެއް އެޑްރެސް ކޮށްގެން ކުރިއަށް ގެންދާނެ. ދެން ހުންނަ ކަންތައްތަކަކީ ފްރީ މާކެޓެއްގަ ހަމަ ފްރީކޮށް ދާނެ ކަންތައްތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިއަދުގެ ޕްރެސް ކޮންފަރެންސްގަ ތިބޭފުޅުން ބެހެއްޓެވި ޝައުގުވެރިކަމަށްޓަކާ. އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް.